茶餐廳同大家拜年啦！馬年我哋崔記一家祝大家身體健康，財源廣進。我哋林氏兩次大人祝大家丁財兩旺，心想事成。哇！我哋馬記茶餐廳祝大家龍精虎猛，橫財就手。我要祝大家和氣生財，預祝大家生意興隆。恭喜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 ！新年到，同各位觀眾拜個年，講句恭賀嘅説話。我先祝大家一馬當先，馬到功成，馬不停蹄，食玩拜。咁我就祝同事設計、藝術相關嘅朋友創意無限，天馬行空，靈感不斷啊！我就恭祝各位做生意嘅朋友一本萬利，業績上紅，萬馬奔騰，恭喜恭喜！